రాధా మర్యాదగా మా సుబ్బమామ డబ్బులు అడుగుతాడు. ఇవన్నీ నువ్వు ఊరకు మాటలు చెప్తే కుదరదు. నాటకాలు దింగితే మర్యాదగా రాధా ఇస్తే మర్యాద ఉంటుంది. ఇది నీ అబ్బా నీ మొగుడికి మాత్రం పగులుద్ది. ఏంద్రా అని వార్నింగ్ ఇచ్చాడు. అలా వాడికి పంబ రేగిద్ది. నా కొడుక్కి దొంగ నా కొడుక్కి. నువ్వు మాత్రం డబ్బులు ఇచ్చేయి. మా సుబ్బమామ ఏది ఉన్నా ఇచ్చేయి. ఇకపోతే మర్యాద ఉండదు. నీ టక్కిది విధంగా నువ్వు డబ్బులు. ఇది రెండో వీడియో. మర్యాద ఉండదు. నువ్వు డబ్బులు అది ఇస్తే మర్యాద. సుబ్బమామ అడుగుతాడు. సుబ్బమామకు చెప్పావంట, ఏంద్రా వీడియో పెట్టావంట అని చెప్పావంట. ఆయన మరి ఏదో కాసేపు పెట్టాడన్నాడో కాసేపు పెట్టలేదన్నాడు. నువ్వు వీడియో నన్ను అడిగాడు, నేను పెట్టానని మొక్క మీద చెప్పేసా. నాకేం భయపడే సమస్య లేదు, పెట్టానని చెప్పా. నువ్వు అందరిలో డబ్బులు ఇస్తే బాగుండదు, లేకపోతే నీకు పగిలిద్ది. నీ మొగుడికి నీకు నీ కొడుకులకైనా. తొందరలో నాతో పెట్టుకున్న వాళ్ళు ఎవరు బతకలా. 5గురు చచ్చిపోయారు. ఒకడు కిడ్నీలు ఫెయిల్ అయ్యి, ఒకడు నన్ను ఒక ఆడది వేరిచ్చి చచ్చింది. బ్రాందీ షాప్ కాడ వైసీపీ అప్పుడు బ్రాందీ షాప్ కాడ ఉన్నప్పుడు వేధించి చచ్చింది. నన్ను వేధించింది. నేను ఎవడు జోలికి పోకపోతే. 2-3 మనవాళ్ళు కూడా కొంతమంది చచ్చిపోయారు నాతో పెట్టుకున్న వాళ్ళు. నేను ఎవడు జోలికి పోలా. నువ్వు కూడా అంతే. ఒకడు పోలీసు కూడా చచ్చిపోయాడు. నువ్వు కూడా అంతే. వేధించింతే నన్ను ఇబ్బంది పెడితే నువ్వు బతకవు. అది నువ్వు తొందరలో డబ్బులు ఇస్తే మర్యాద ఉండదు, లేకపోతే నీకు భయంకరంగా ఉంటుంది. నీ సావు అతి భయంకరంగా. నేను వచ్చి కొట్టాల్సిన అవసరం లేదు, నేను వచ్చి అక్కడికి మాట్లాడాల్సిన అవసరం లేదు. నా శాపమే, నా పిల్లల శాపం, నా శాపమే నీకు బాగా తగిలిద్ది, ఖచ్చితంగా తగిలిద్ది. ఆ మర్యాద పోగొట్టుకున్నాను. ఇంక నాదంతా తిట్లే. మర్యాదగా అడిగేది ఏముండదు. టైం అయిపోయింది. 4 రోజులు 2 నెలలే టైం. సంవత్సరం దాటి 2 సంవత్సరాలు అయింది. నువ్వు ఇస్తే మర్యాద ఉంటుంది, లేకపోతే నీకు పగిలిద్ది. నీ మొగుడు పంబ పగిలిద్ది. లంజా కొడుకాడు తల్లింది. ఇంకా వాడు ఎందరో ఈ రోడ్డు అంటున్నాడు. వాడు పోయే రోజుల దగ్గరికి వచ్చి నీ నా కొడకల్లారా. హైదరాబాద్లో వాళ్ళు హైదరాబాద్లోనే చేస్తారు. శాపాలు తగులుతుంది. నేను ఎవరిని చంపాల్సిన అవసరం, శాపమే తగిలిద్ది. మా డబ్బులు మాకెందుకు ఎవరిని ముంచుదామని చేస్తున్నారు. కోస్తా నీకు ఎట్ట అక్కిలది అంగ లంజల్లారా. నీ అమ్మ నీకు ఎక్కలేదంక.